아, 오침이잖아. 재훈이 거야. 어둡고 무섭고 누가 쳐다보는 것 같은데. 왔다 왔다. 그러니까 마리가 귀신을 봤다는 거지? 네, 마리가 엘리베이터에서 귀신을 봤다나 모르나. 세상에 귀신이 어디 있어. 이게 다 고마리가 허약해서 그런 거예요. 귀신이 있었다고. 하얀 소복을 입은 머리를 덮은 귀신이. 마리가 저렇게 무서워하는 거 보면 진짜 뭔가를 본 것 같긴 한데. 아무튼 귀신 같은 건 세상에 없다고요! 아! 리아는 왜 갑자기 급발진이야? 리아도 사실 귀신이 무서운 거지. 그래서 괜찮은 척 하는 걸 거야. 귀신을 여기서 봤다 이거지? 귀신 같은 게 어딨어? 내가 직접 타서 증명해 보이겠어. 에이, 무서워봐야 뭐 얼마나 무섭다고. 세상에 귀신 같은 게 어딨다고. 아이 진짜 웃겨. 리아야 뭐해? 귀신이다. 귀신 때리지 마세요. 귀신이야. 귀신. 귀신은 무슨 귀신. 어? 네가 이 시간에 왜 우리 놀이터에 있는데? 귀신 아니야? 아니 학원 끝나고 집에 가는 길에 네 생각이 나서 왔지. 어? 뭐야? 넌 내가 보고 싶었어, 댕댕아? 오빠 좀. 근데 넌 이 시간에 왜 혼자 놀이터에 있는 거야? 아니 내 동생이 우리 아파트에서 귀신을 봤다는 거야. 진짜 어이없지. 아이 세상에 귀신 같은 게 어딨다고. 근데 이 아파트에서 귀신이 산다고 소문으로 듣긴 했었는데. 이 아파트 뒤쪽에 막 묘지도 있고. 이 아파트에 안 쓴 우물이 있다는 거 알아? 거기에 사람이 빠져 죽어서 귀신이 되었다는 소문도 있어. 하, 나 너는 내 동생처럼 쫄보구나. 귀신 같은 게 어딨어. 야, 그 우물 어딘데? 같이 가봐. 그럼 한번 가볼까? 소문만 들어서 그런가 나도 궁금하긴 했어. 그래, 내가 귀신 없다는 걸 증명하고 내 동생한테 귀신 같은 건 없다고 한마디 해야 되니까 가보자. 내려가. 아, 여기인 것 같은데. 그 서문으로 만들었던 우물이. 에? 에? 여기서 귀신이 나온다 이거지? 아. 내가 한번 볼게. 내가 한번 증명해 볼게. 그래? 에? 뭐 아무것도 없네. 어? 우물 안에 뭐가 있는데? 뭔가 점점 올라오는 기분인데? 야, 갑자기 나갔더니 왜 이렇게 됐어? 아유, 우리 아파트에 재개발 중인 그 우물 있잖아요. 거기서 귀신 얼굴을 봤다고 저러고 있네요. 세상에 귀신이 어디 있다고. 아휴, 아직 애들이라서 그런지 귀신 같은 거 믿고 있구만. 이게 다 몸이 허해서 그래. 허해서. 여보, 나 뒷산에 한번 갔다 와볼게. 지금 밤인데 괜찮겠어요? 아휴, 귀신 같은 게 어딨다고. 내가 한번 보고 올게. 에휴, 같이 갈까? 아니요.
다녀올게. 우리 아파트에 귀신 같은 게 어디 있다고? 하. 응? 거기 누구세요? 귀신다! 난 죽을 거야. 아휴, 산책 갔다가 기절해서 돌아오다니. 진짜 귀신이 있는 건가? 응? 네, 누구세요? 저기... 귀신아! 저 아래집 사는 사람인데요. 너무 시끄러워서요. 조용히 좀 부탁드릴게요. 귀신이 말을 한다 얘들아. 전 귀신이 아니에요. 거짓말. 그럼 엘리베이터에서 충만히 서 있는 건 뭔데요? 아, 그 꼬마가 너였구나. 그건 귀신 아니고는 설명이 안 되잖아. 아, 그건 돈이 없어서 물이 끊겨버렸네. 그나마 여기에 우물이라도 남아있어서 다행이야. 그럼 물을 퍼볼까? 그러면 왜 야밤에 공동묘지에서 그러고 있었던 거예요? 아, 거긴 우리 엄마 아빠가 묻힌 무덤이에요. 엄마! 아빠! 보고 싶어! 어쩐지 기절하고 눈 떠보니까 집이더라. 아유, 그럼 애초에 결국엔 귀신은 없었다는 거잖아. 다 오해였구만. 그래도 저녀석 너무 귀신같이 하고 다녔어. 오해할 수밖에 없었다고요. 하얀 소복도 입고 다니고. 아, 그러니까요. 왜 그러고 다니세요? 머리를 그렇게 기르고 다니고 귀신처럼. 저기 가문이 대대로 유교 집안이라 평상시에도 소복 입고 다녀요.
머리카락은 제가 돈이 없어서 자르지 못해서 이렇게 넘기면 그 엄청난 민! 앞으로는 조심히 다닐 테니까 너무 믿게 보진 말아주세요. 아니요 아니요 아가씨, 조심히 다녀야 할 건 바로 우리들이죠. 맞아요 맞아요, 발길이 위험하니까 제가 발바닥으로 보디가드 해드릴까요? 감사합니다. 아가씨 집이 4층이시라고요? 제가 안내드리도록 하겠습니다. 이쪽으로 오세요. 이쪽으로 레드카펫 가드릴게요. 공주님 왜 그렇게 이쁘세요? 에휴 교훈님, 기수님, 메테오님, 사코님, 엘라님, 성경님, 규석이님, 고재미신님, 동희님, 일진치프님, 대영님, 우훈님, 비정님, 용섭님, 아름님, 지환님, 은채님, 고질라님, 기영준이님, 수경님, 승지세리님, 다솜님, 지혜님, 근정님, 마리오님, 변신의 고양이님, 소영님, 킹킹이님, 연우지호님, 황건님, 전국여행자님, 다하리님, 정원님, 마시오님, 정민님, 노예님, 태훈님, 백현님, 미니코님, 로즈님, 유에드님, 쾌준님, 진아님, 지현님, 리핑님, 선희님, 시유님, 장태태님, 지은님, 노다사용주님, 유범님, 퍼파님, 우왕님, 정우님.